หลายคนเห็นอุ๋งอิ๋งทำแบบนี้แล้ว นึกถึงตอนเด็กๆ บอสโจออกมาเคลื่อนไหวถึงอุ๋งอิ๋งอย่างนี้ เคลื่อนไหวจังได๋นั้น หล้าน้อยอุ๋งอิ๋งเฮ็ดอีหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตแชนแนล สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่ผู้สู่คนเด้อครับเด้อ มาพ้อมาพบกันในช่วงสายๆ 10 นาฬิกา 20 กว่านาที มาพบมาพ้อกันทางช่องไทยซีเกตแชนแนล มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่ อบต.ตาเมียน อำเภอพนมดงรัก จังหวัดศรีสะเกษ เป็นงานทหารหาญคือเก่าคือเดิม พี่น้องมิตรหมอแคน แฟนหมอลำ ผมเชื่อได้เลยว่า ไปอาญะแน่นอน สำหรับแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง งานนี้งานฟรี มีการถ่ายทอดสดคือเก่าคือเดิม ไปให้กำลังใจหล้าน้อยอุ๋งอิ๋งพร้อมทีมงานสาวน้อยเพชรบ้านแพงกันหลายๆ เด้อครับเด้อ หันมาเว้าฮอดจอดถึงครับ หล้าน้อยอุ๋งอิ๋ง ย้อนไปเนาะ ย้อนวันเวลาเมื่อวาน พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคน หลังจากที่หล้าน้อยอุ๋งอิ๋งหยุดพักไป 2-3 มื้อ เชื่อได้เลยว่าหลายคนคิดฮอด หลายคนคิดถึง ไปช่องนั้นก็ถามหาหล้าน้อยอุ๋งอิ๋ง ไปช่องนี้ก็ถามหาหล้าน้อยอุ๋งอิ๋ง หายไป 3 มื้อ ส่ำกับ 3 ปีก็ยังว่า หลายผู้หลายคนเป็นแบบนั้นครับ เนื่องจากหยัง ความคิดฮอด ความคิดถึง ทางช่องพ่อแม่อุ๋งอิ๋งก็ปิดเชกเช่นเดียวกัน มื้อหยุดก็หยุดอีหลีอีหลอเนาะพี่น้องเนาะ เฮ็ดให้พี่น้องหลายผู้หลายคนคิดฮอดคิดถึง มีภาพบรรยากาศครับ หล้าน้อยอุ๋งอิ๋งเฮ็ดอีหยัง จั่งเฮ็ดให้หลายๆ ผู้หลายๆ คนย้อนคิดถึงวัยตอนเป็นเด็กน้อยนี่เลยครับ หล้าน้อยอุ๋งอิ๋งเฮ็ดหยังครับ ปีนเก็บบักม่วง อยู่ไอ้กระท่อมหลังบ้าน หลายผู้หลายคนผมเชื่อได้เลยว่าคิดฮอดคิดถึงตอนสมัยเป็นเด็กน้อย ไปหาเก็บบักม่วง บ่มีเป็นของเจ้าของก็พุ้นล่ะ ไปนำท่งนำท่า แม่นบักม่วงเหลือจั่งซี้เนาะ นึกถึงเจ้าของวัยน้อยๆ บักม่วงมันเหลือ เหลือจากเขาเก็บแล้วล่ะ มันเศษมันเหลือก็ไปหาปีนเอา บางเทื่อก็เอาหนังติ๊กไปยิงเอา จนบอสโจได้มาคอมเมนต์ครับ อดบ่ทนทนบ่ไหว ได้มาคอมเมนต์เอาไปแชร์ ไปแชร์เพจของช่องพ่อแม่อุ๋งอิ๋งแฟนเพจนี่ล่ะ พร้อมกับเขียนแคปชั่นไว้จั่งซี้ครับ พ่อแม่อุ๋งอิ๋งเพิ่นลงไว้ 1 วันเนาะ มื้อวานนี่ล่ะ บรรยากาศเช้านี้ที่บ้านน้องอุ๋งอิ๋ง ทางบอสโจเพิ่นก็นำไปแชร์คักแท้เพิ่น เป็นแบบเดียวกันครับ เฮาสิสังเกต พี่น้องมิตรหมอแคนแฟนหมอลำสังเกตบ่ครับ หล้าน้อยอุ๋งอิ๋งกับบอสโจนี่ชอบกินของเปรี้ยวคือกัน ชอบเฮ็ดอิหยังคล้ายๆ คลึงกัน อย่างส้มนี่ ถ้าได้กินส้มแฮงแต่แซ่บคัก มื้อวานเห็นบ่ ยามมื้อแลง พุ้นน่ะกับไอ้บอสโจก็ว่าอยากตำบักม่วง เอ้ย เทื่อแรกอยากเอาม่วงสุกก่อน กินข้าวใหม่ๆ ก็อยากได้ม่วงสุกก่อน หล้าน้อยอุ๋งอิ๋งเอาตำส้มก่อน คือไปในทิศทางเดียวกันครับ จั่งใดมันก็ได้กินนำกันนี่ล่ะ ก็เลยตกลงว่า ยังบ่ดาได้เฮ็ดให้ทั้งสองสิ่งสองอย่างไปนำกัน ถือว่าสองพ่อลูกนี่เคมีตรงกัน สมกับได้มาพบมาพ้อกัน หลายผู้หลายคนก็ยังคงคิดฮอดคิดถึงบรรยากาศ หลายคนเรียกร้อง เอ๊ะ บอสโจผ่านไปผ่านมาก็คือบ่ได้แวะ บ่ได้แวะบ้านหล้าน้อยอุ๋งอิ๋ง หลายคนก็อยากให้มาแวะจั่งซี้จั่งซี้เนาะ สมใจอยากกับสู่ผู้สู่คน สมการรอคอย บอสโจได้มาแวะบ้านลูกสาว มาไลฟ์สดทางต่อ ขายผลิตภัณฑ์พรีเมียมนี่ล่ะ แป๊บเดียวบ่ทันถึงชั่วโมง 1,000 บาทหมด สินค้าเบิดตะกร้าแตก นี่คือคุณภาพของสินค้า ประกอบกับคุณภาพของผู้ที่ไลฟ์นำ บ่ว่าจะเป็นบอสโจ บ่ว่าจะเป็นเสี่ยนนท์ และว่าหลาน้อยอุ๋งอิ๋ง เฮ็ดให้หลายผู้หลายคนติดตาม ติดตามเบิ่ง ติดตามแยง คืนที่ผ่านมาไปแสดงที่บ้านคอก อำเภอไพรบึง ไพรบึง จังหวัดศรีสะเกษ ทางเขตไพรบึงก็สิมีอยู่ ภาษาเยอะ ภาษาขแมร์ ภาษาขแมร์ ลาว เว้าง่ายๆ ครับ อยู่ในรวมๆ กันในจุกๆ ละแวกแถวๆ นั้นก็สิมีเขมรส่วย ลาวเยอะ เป็นชุมชนของทางจังหวัดศรีสะเกษ สี่เผ่าไทย แต่เป็นคนไทยศรีสะเกษนี่ครับ อยู่ทางพุ้นล่ะครับ อยู่เขตใกล้ๆ ละแวกใกล้ๆ อำเภอไพรบึง แต่เป็นลาว มันก็สิเอิ้นว่าเลี้ยว เป็นชุมชนเลี้ยว เลี้ยวเป็นลาว บ่แม่นเป็นเขมร บ่แม่นเป็นส่วย บ่แม่นเป็นเยอะ เป็นลาวครับ หลายคนก็อาจสิสงสัย เอาเป็นไทยศรีเกษ คือบ่เว้าคือศรีสะเกษจักเทื่อ หลายคนก็สงสัย แม่นหยังคือบ่เว้าสำเนียงศรีสะเกษ บางเทื่อบางทีมันก็มีครับ เฮา เว้าง่ายๆ ครับ คือประสบการณ์ เฮาออกมาทางด้านนอก เฮาก็ซึมซับหลากหลายสำเนียงมา ไปเว้าจ๊ะจ๋าลงศรีสะเกษ ศรีสะเกษมันก็มีอยู่เป็นอัตลักษณ์ เป็นเอกลักษณ์ของมันอยู่หั่นล่ะครับ ภาษา มันก็มีอยู่ในตนในโตอยู่ มื้อคืนพี่น้องมิตรหมอแคนแฟนหมอลำก็ไปให้ความอบอุ่นมากมายครับ สำหรับสาวน้อยเพชรบ้านแพง ได้ข่าวว่าฝนลงใส่ ก็เป็นบรรยากาศสร้างความชุ่มชื่น สร้างความชุ่มฉ่ำนี่ล่ะ ให้กับแฟนคลับ FC ให้กับหมอลำ หมอลำ หลังจากที่ฮ้อนอบอ้าวมาหลายมื้อละ หลายเว็นเนาะพี่น้องเนาะ เบิ่งแยงสุขภาพเด้อครับเด้อ มื้อแลงก็ภาวนาอย่าให้ฝนลง ทางกำอำเภอพนมดงรัก จังหวัดสุรินทร์ อยู่ดีมีแฮงสู่ผู้สู่คน คลิปนี้ฝากตอนเอาไว้แต่เพียงเท่านี้ พ้อกันคลิปหน้า สบายดีครับผม